바다야 바다 우리. 두번 올리잖아. 선물이 하나 더 있는데 받아볼래? 네. 자. 얘네들은 키티가 이렇게 예쁜 새끼들이 나왔더라고. 정말 귀엽지? 신경 쓰지 마. 모자도 중요하지만 내게 타요의 안전이 훨씬 중요한 걸. 누나. 저건 다행이다. 야, 하나 누나는 그 모자를 잘 어울리지 않나요? 진짜 예뻐요. 세상스럽게 왜 그래? 그런 게 있어요. 어? 뭔데? 당근 실수도 하지만 역시 최고의 정비사랍니다. 어른이 되고 싶어요. 어디 재밌는 데라도 놀러 가나? 로이야 까까 어딨어? 신투처럼 밤늦게까지 마음대로 다닐 수 있으면 좋겠다. 여기 있는데. 너랑 안 논다니까? 엄마 안 해. 하지마. 너랑 안 놀아. 싫어. 비키라고. 너랑 안 논다고. 루이랑 안 놀아. 루이 미역. 미역.
안 이뻐. 안 이뻐. 미야. 수박 나오네 진짜. 응. 아까 신분증을 갖고 와. 신분증 2개 더. 다음에는 아 이게 항해 아침이지? 보시면 여기서는 핸드폰 녹음하면 할 것 같은데? 내가 5번째 더 있다니까. 밑에 막는 게 없어. 시원해. 좋다. 야, 맛있다. 라든지 부유물이 거의 떠있지 않기 때문에 드셔보시면 맛과 목넘김이 굉장히 좋습니다. 그래서 제가 한번 먹어볼게요. 여러분 대신해서. 루이야. 우와. 우와. 드드드드드든. 무섭지? 깜찍고 있지. 무섭지. 무섭지. 뭐야? 비싸다. 엄청 크잖아. 파스타는 5,000원이야. 오른 거 같은데. 그렇지. 가격 오른 거 같아. 바스크.
우와, 이거 딱 2개 남은 거 봐. 이거 지금 사면 안 돼. 여기 무슨 난리 나기 전인 것 같아. 다 텅텅 비어가지고. 양장피도 15,980원이면 오른 거 같은데? 1,000원 오른 것 같은데? 아마도? 아니면 양장피 땡길래? 이거는 안 먹을 거야? 이 어마무시한 닭강정. 맛없는 거. 이거 썰어놓으면 되게 많대. 정말. 몇 번? 아, 근데 이거 진짜 가성비 짱인데. 이게 최고지. 우리 캠핑 가서 4시도 이거. 이거는 소스가 맛있어야 돼. 찍어 먹는 소스가. 5마리. 거기 뭐 있어? 응? 루이야. 거기 뭐 있어? 어? 거기 뭐 있어? 아무것도 없는데. 응?
적어봐요. 고향에 왔습니다. 여기 마음의 고향으로. 힘 찍어야 되겠다. 귀여워. 이거 그 저기 찌개 먹은 거 만들었나? 여기 먹고 찌개 먹으래. 기저귀 한번 갈아야 되나? 어디? 우유 먹고 갈자. 더 넣어야 되나 소금을? 몽골 유럽이 합쳐서 그 사이가 어디냐? 터키. 아니면 키르기니스탄 막 이런. 자, 하나, 둘, 셋. 와, 소리가. 좋긴 하네. 됐지? 피클 좀 돼? 좋다. 이따 또 꺼내. 너희야. 너 자꾸 손 넣어볼까? 어이씨 미국 피클이라서 맛없네. 네.